60 কেজি মধু ভাতর অর্ডার থাহনর ফরও কি হারণে আঁই মধু ভাত ডেলিভারি দি ন ফারি, আজি ব্লগত ইয়েনে অনরাল্লয় শেয়ার গরিগুম। সব সময় তো অনরাল্লয় সুন্দর সুন্দর মুহূর্ত শেয়ার গরি, আজি অনরাল্লয় উগ্গো মন হারাফর ব্লগ শেয়ার গরিগুম। অনরা বেগ্গুনে জানন আঁই মধু ভাতর অর্ডার লই, আজি আঁর মধু ভাতর অর্ডার যাইবার হতা আছিল। পুরো প্রায় 8 দিন আঁর মধু ভাতর অর্ডার বন্ধ আছিল। 8 দিন ফর আবার আঁই মধু ভাতর অর্ডার লন শুরু গরিগি। কিছু জ্বালা চলা আসলে আঁই কালেক্ট গরিত ফেজ্জি, যার হারণে আঁই আবারও মধু ভাতর অর্ডার লন শুরু গরিগি। ইয়ান অলরেডি তো আঁই অনরারে হই দিলাম। আর আঁই আসলে ঘরত ফথমে মধু ভাত এগিন বানাই চাই, ঠিকঠাক ভাবে অর না, তারফর আঁই অর্ডার এগিন লন শুরু গরিগি। যেহেতু চইল এগিন নতুন, আঁত্তে তো ঘরত অবশ্যই বানাই চন ফরিবো, তারফর আঁই মধু ভাতর অর্ডার লইত ফেজ্জুম। আর আঁই যে জাগাত মধু ভাতর চইল অর্ডার দিলাম, এডে এজু চইল আঁরে দিত ন ফারে, এডে চইল এগিন মানে বেক রেডি গরি লাইক্কি, গ্যাস ট্যাস বেক ফুরি লাইক্কি, শুধু লই দেল্লাই মানে ফইর ন ফারে। এহন তো ফুরো বর্ষাহাল, যে ফরিমাণ যে বৃষ্টি শুরু অইয়ে, লইদর হনো দেহা নাই, যে মাত্র ধান এগিন ফইত ফারিবো, খুব শীঘ্রই ইনশাআল্লাহ চইল এগিন আঁর হাছে চলি আইবো। আজির মধু ভাতর কালার একটু হালকা লাল, এডে লাল আর সাদা জ্বালা চইল দিয়েরে এই মধু ভাত ইবা আঁই রান্না গরিগি। এই মধু ভাতর চইল এগিন আঁই দুই জাগাত্তুন কালেক্ট গইজ্জি, উগ্গো অইদে বাঁশখালী আর উগ্গো অইদে বান্দরবানত্তুন। আঁই সব সময় কিন্তু আঁর মধু ভাতর নেজি সাদা জ্বালা চইল বেশি ব্যবহার গরি। আঁর মধু ভাতর কালার ইন একদম ধবধবে সাদা, অনরা বেগ্গুনে জানন, যারা যারা আঁত্তুন অর্ডার গরিগুম বা আঁর ভিডিও রেগুলার চন, তারা জানন। বেশিরভাগই কিন্তু আঁই সাদা জ্বালা চইল ব্যবহার গইজ্জি, খুবই অল্প সংখ্যক ফরিমাণ আঁই লাল জ্বালা চইল দি। আর টেস্টর হতা যদি হই, লাল সাদা আসলে দুনুও জ্বালা চইল, টেস্টর হনো ফরিবর্তন অইতো ন। তবে সাদাও বেশি সুন্দর লাগে, হারণে আঁই বেশিরভাগ সময় সাদা জ্বালা চইল দিয়ে আঁর মধু ভাত ইবা রান্না গরি। এহন অনরারে মূল কাহিনী হই কি হারণে আঁই 60 কেজি মধু ভাতর অর্ডার লনর ফরও এই মধু ভাত ইন আঁত্তে বেগ্গিন নালাত ফেলাই দন ফইজ্জি। এডে দুয়ো বড় বড় ডেকচি দেখতে লাইগ্গুন। দুনুয়ো ডেকচি নেজি আঁই মধু ভাত বোয়াই, তবে বড় যিবে ডেকচি ইবে নেজি মধু ভাত টোটালি ন বইয়ে। আর যিবে মিডিয়াম সাইজর সুরো ডেকচি আছে, এইবার মধু ভাত ইবিন আলহামদুলিল্লাহ খুবই সুন্দর অইয়ে। এহন বর্তমানে যে মধু ভাত দেখতে লাইগ্গুন, এগিন ফুরো ফায়েসর মতো, ডেকচি ইবে টোটালি মধু ভাত এগিন ন বইয়ে। আর আরুগ্গো যিবে ডেকচি আছে, ইবের মধু ভাত ইন আলহামদুলিল্লাহ খুবই সুন্দর অইয়ে। শুধু ওই এক ডেকচি মধু ভাত আঁই ডেলিভারি দি, এডে মনে অয় 20 কেজি মতো অইবো মধু ভাত, আঁই এগিন ডেলিভারি দি। আর এই বড় এক ডেকচি মধু ভাত, মানে 40 কেজি মধু ভাত আঁই বেগ্গিন নালাত ফেলাই দি, যেহেতু মধু ভাত ইন একদমই ন বইয়ে। আসলে আঁই কি হারণে এই মধু ভাত এগিন ন বইয়ে, আসলে আঁই ন বুঝির, আঁত্তে তবে একটু সন্দেহ, আঁত্তে কি জানি মনে অদ্দে, আঁই হয়তোবা ভাত বেশি দি ফেলাই, ডেকচি একটু সুরো অইয়ে, যার হারণে ভাত ইবা মজিত ন ফারে। সকালবেলা ঘুমত্তুন উডি বিশ্বাস গরন আঁর মন এত বেশি হারাফ অই গিয়ে গই, মানে অনরারে আঁই বুঝাইত ফাইত্তাম ন। আসলে ব্যবসা বাণিজ্য যারা গরে তারাই হইত ফারে। তারফরও আসলে আঁই এক্কান বিশ্বাসী, আঁর লস অইলেও আঁই হনোদিন আঁর কাস্টমার অক্কল আঁই নষ্ট মধু ভাত দিতাম ন। যেহেতু মধু ভাত ইবা ফায়েসর মতো, ইবা হনো মধু ভাত ন অইয়ে, যার হারণে আঁই এক ডেকচি মধু ভাত নালাত ফেলাই দি। আর এহন বর্তমানে যে মধু ভাত দেখতে লাইগ্গুন, মাশাআল্লাহ, অনরা নিজেরাই চন মধু ভাত ইবা হত সুন্দর অইয়ে, একদম ফাতলা অইয়ে, আর উবে ফুরো ফায়েসর মতো অইয়ে। তো ইবে বুঝা যাদ্দে এই ডেকচির মধু ভাত ইবে ন বইয়ে। যারা যারা মধু ভাত লই হাজ গরন বা মধু ভাত ঘরত রান্না গরন, তারা জানন মধু ভাত খুবই সেন্সিটিভ। 19-অত্তুন 20 অইলে মধু ভাত ইবে ন বইয়ে। মন হারাফ লইয়েরে এক ডেকচি মধু ভাত যেগিন ভালা অইয়ে, এগিন বেগ্গিন বক্সত ভরি ফেলাই, যেগিন হাছে বিছে লোকেশন আছিল, এই মধু ভাত এগিন আঁই ডেলিভারি ম্যান দি ফাটাই দি। যারা যারা মধু ভাত দিত ন ফারি, বেগ্গুন আসলে আঁই নিজে ফোন গরিগি, প্রত্যেকটা আফু ভাইয়া আছিল খুবই আন্তরিক, কেউই অর্ডার ক্যান্সেল ন গরে, ইতারা আরো উল্টা হদ্দে আফু আঁরার অর্ডার ক্যান্সেল ন গইজ্জুন, অনে যেত্তে ফারন এত্তে দিবেন, তারফর আঁরার অর্ডার ক্যান্সেল ন গইজ্জুন। ইনশাআল্লাহ যারা যারা আঁই আজি মধু ভাত দিত ন ফারি, বেগ্গুন আঁই মঙ্গলবার দিন দিয়ুম। আর যারা নতুন মধু ভাতর অর্ডার গইত্তো চাইতা লাইগ্গুন, আশা গরি আঁর ফরিস্থিতি বুঝতা লাইগ্গুন, আঁই এহন কেউর মধু ভাতর আর অর্ডার লইতাম ন, শুধুমাত্র যেগিন আজি ক্যান্সেল অইয়ে, ওই অর্ডার এগিন আঁই মঙ্গলবার দিন দিয়ুম। বেগ্গুনে আঁফাল্লাই বেশি বেশি গরি দোয়া গরিবেন, যেন আঁই মঙ্গলবার দিন বেগ্গিন মধু ভাত সুন্দর গরি বানাইয়েরে বেগ্গুন হাছে ফাটাইত ফারি। আজি ব্লগ ইবা এন্ডে শেষ গরি দির, অনরা বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন, আল্লাহ হাফেজ।